嘅英文，因為讀 law 咧，你英文渣啲。Daging sapi. 你話我傻逼？Daging sapi. Nih Pak Bos mau dimasak sendiri daging sapinya. Hah? Wah, 好靚啊，小姐嚇！小姐係幾靚嘅。今日咧，你講，你講。得啦，講啊，唔怕㗎。遮住個胸喎，我睇下，白色嗰套啊嘛。你妖梗係睇晒㗎啦。唔係嗰個牌子咧 OK 嘅，3000零蚊一個袋咯。好貴，但係佢着得好土咯，人哋嗰啲 artist 咧着得好 care。其實呢個牌子咧，唔係好似。Ini masak daging sapi ini, wah. Pak Bos kusik masak sendiri sama. 跟住俾少少鹽。鹽。係啦。其他咧？唔使。唔使。咁一間我呢間接住嗰個係啦。我有一次係搞嗰個。masak daging sapi ini, à, chèn,煲幾耐時間半個鐘？唔使，呢個唔好洗啦，掟咗佢。掟啦係啦，OK得，得。OK。而家慢火啊，唔好千祈嗱，唔好黐底。OK。假黐底係麻煩啦，咁咪得㗎啦。Ini masak daging sapi teman ini sama hongo pak. 得唔得未？得啦。係啦。係啦，叻啦。係咪？係學生。買嘢俾你飲啊！買咩？哎呀，佢nggak mau ngapain hati ya? Ini teman. 入屎啦你！Nanti mama停實先啦，食唔落啦。你先生食先啦，得我而家我搞呢個。整牛肉，哇，mantap 牛肉。有冇講咁多嘢？啲口水噴咗落去啊！係，咁軟點噴出嚟啊？同埋唔好整爛佢。得 OK，我知。唔好整爛。跟住再生埋先。OK。你哋係咪冇茄汁㗎啦？冇啦。喂，何講宇啊，你識唔識喺雪櫃攞嗰樽茄汁啊？因為佢哋冇晒茄汁。哦，得，翻嚟攞。Hai, Wah, wow,整牛肉，哇，mantap 牛肉。有冇講咁多嘢？啲口水噴咗落去啊！係，咁軟點噴出嚟啊？同埋唔好整爛佢。得 OK，我知。唔好整爛。跟住再生埋先。OK。你哋係咪冇茄汁㗎啦？冇啦。喂，何講宇啊，你識唔識喺雪櫃攞嗰樽茄汁啊？因為佢哋冇晒茄汁。哦，得，翻嚟攞。Hai, Wah, wow.